আল্লাহর হাবিব বয়ান ফরমার, ওই হাফেজে কুরআনর মা বাফরে কিয়ামতর মাঠত হাশরর ময়দানত আল্লাহ পাক পরওয়ারদেগারে আলমে এন উগ্গা মুকুট, এন উগ্গা তাজ আল্লাহ তাআলা পরিধান গরাইবো। হয় যে ইবার আলো দুনিয়ার সূর্যর আলোত্তুন বারা আরো কোটি গুণে বেশি অইবো। সুবহানাল্লাহ। হত মর্তবা, হত মর্যাদা আল্লাহ তাআলা দান গরেছে। এই হাফেজে কোরআনর মা বাফরে কিয়ামতর মাঠত আল্লাহ তাআলা নূরর তাজ পরিধান গরাইবো আল্লাহ তাআলা। তইলে এই উগ্গা ফোয়ারে যদি হাফেজ বানাই যায়, ইয়ার দ্বারাই লাভ না ক্ষতি? ক্ষতি নাই, লাভে লাভ, লাভে লাভ। এবার এই হাশরর মাঠত, কিয়ামতর মাঠত আল্লাহ তাআলা ওই হাফেজে কোরআনরে এক্কান পাওয়ার দিবো। বলে যে হুজুর, এহন হাফেজে কোরআনরেও আল্লাহ মর্তবা দি, মান মর্যাদা দি, এবং ওই হাফেজে কোরআনর মা বাফরেও দি। এহন আঁরা যারা আছি, চাচা যারা সহযোগিতা গইজ্জি, আঁরার হনো মর্তবা, আঁরার হনো ফজিলত নাই না? তারারেও আল্লাহ সুবহানাহু ওয়া তাআলা কিয়ামতর মাঠর ভিতরে তারারেও আল্লাহ তাআলা সম্মানিত গরিবো। কেন? এই হাশরর মাঠত, কিয়ামতর মাঠত আল্লাহ তাআলা হাফেজে কোরআনরে এক্কান পাওয়ার দিবো, স্পেশাল এক্কান পাওয়ার দিবো। ইয়ান কি? আল্লাহর হাবিব বয়ান ফরমার, আল্লাহর হাবিব বয়ান ফরমার, من قرأ القرآن, যেই কোরআনরে তেলাওয়াত গইজ্জে, فاستظهره فأحل حلاله وحرم حرامه. কোরআন মাফিক চইল্লি, কোরআনর বর্ণিত হালালরে হালাল জানিয়েরে চইল্লি, কোরআনর বর্ণিত হারামরে হারাম জানি হায়াত হাডাইয়ে, আল্লাহ পাকর নবী বয়ান ফরমার, أدخله الله الجنة, আল্লাহ পাক পরওয়ারদিগারে আলমে তারে জান্নাত দান গরিবো, জান্নাত দান গরিবো। এরপরে পাওয়ার দিবো কি? وشفعه في عشرة من أهل بيته كلهم قد وجبت له النار. আল্লাহর হাবিব বয়ান ফরমার, উম্মত, ওই হাফেজে কোরআনরে কিয়ামতর মাঠত, হাশরর মাঠর ভিতরে আল্লায় পাওয়ার দিবো। ও হাফেজে কোরআন, তুঁই এক্কানা চঅ, তোঁয়ার ফরিবারর ভিতরে হনো জাহান্নামি, জাহান্নামত গেইয়ে নি হনো চঅ। হাফেজে কোরআনরে পাওয়ার দিবো, তার ফরিবার ফরিজনত্তুন 10 জন মানুষ, যারার উদ্দি জাহান্নাম ওয়াজিব অই গেইয়ে গই, এরকম 10 জন মানুষরে ওই হাফেজে কোরআনে আল্লাহর দরবারত সুপারিশ গরিরে জান্নাতর ভিতরে নি দিবো। সুবহানাল্লাহ। জান্নাতর ভিতরে ফোঁছাই দিবো। এই হতাল্লাই মুরব্বি অল, দোস্ত আহবাব, নিজর ফোয়ারে উগ্গোরে অইলে অনে হাফেজ বানন, উগ্গো নাতিরে অইলে অনে হাফেজ বানন, ন ঠগিবেন। দুনিয়াত যহন নাকি অনে দুনো চোখ কাডি ফেলাইবেন, দুনিয়ার অনর সমস্ত বিয়াগ্গিন বন্ধ অই যাইবো গই। নেক আমল যিন আছিল বিয়াগ্গিন বন্ধ অই যাইবো। আল্লাহ পাকর নবী বয়ান ফরমার, إذا مات الإنسان انقطع عنه عمله إلا من ثلاث. মানুষ যহন দুনিয়াত্তুন মারা যায়, তহন বান্দার সমস্ত নেক আমলর রাস্তা বিয়াগ্গিন বন্ধ অই যায় গই। শুধুমাত্র তিন্নান জিনিসর সওয়াব কিয়ামত ফইজ্জন্ত ওই বান্দার কবরর ভিতরে হদে যাইতে থাকে। এত্তুন 1 নাম্বার অইলদে কি, أو ولد صالح يدعو له। যদি নেককার একজন সন্তান দুনিয়ার ভিতরে রাখি গেইয়ুন যাই, এই সন্তান ইবা যত আমল গরিবো, ইন বিয়াগ্গিনর সওয়াব কিয়ামত ফইজ্জন্ত আল্লাহ তাআলা অনর কবরর ভিতরে নিয়ে ফোঁছাই দিবো। সুবহানাল্লাহ। অনে দুনিয়াত্তুন মারা গেইয়ুন, অনর জানাজার নামাজ ফরাইবাল্লাই বাইরেত্তুন উগ্গা হুজুররে টিঁয়া দি ভাড়া গরি আনন ফরের। অনে অনর ফোয়ারে লাখ লাখ কোটি কোটি টিঁয়া খরচ গরি এই যে বিভিন্ন বিদেশত লই যাই, বিভিন্ন বাইরের ডিস্ট্রিক্টর ভিতরে নিয়ে বড় বড় ডিগ্রি অর্জন গরাইয়ুন, বড় বড় ডিগ্রি লই, কিন্তু অনে বাপ যহন নাকি মারা গেইয়ুন, অনে মা যহন নাকি মারা গেইয়ুন, অনর ফোয়ায় অনর লাশ ইবা সামনে লই কি ফরিবো ইয়ান ফইজ্জন্ত ন জানে, হন্নান দোয়া ফরিবো ইয়ান ফইজ্জন্ত ন জানে। এতাল্লাই আল্লাহর হাবিব বয়ান ফরমার, উম্মত, ওই মা বাবার কপাল সব চাইতে বড় কপাল, ওই মা বাপ সব চাইতে বড় খোয়াইল্লে, ওই মা বাবার খোয়াল চান খোয়াইল্লে, ওই মা বাপ ওই যে ভাগ্যবান, যেই মা বাপ মারা যাওনর ফরে তার জানাজার ইমামতি ওরে তার ফোয়ায়ে গরে। এই মা বাপ অইয়্যে দে সবচাইতে দুনিয়ার ভিতরে সবচাইতে বড় ভাগ্যবান মা বাবা, সবচাইতে বড় ভাগ্যবান মা বাবা। এতল্লাই উগ্গা সন্তানরে অইলেও অনে ধর্মীয় শিক্ষা দন, কোরআনর শিক্ষা দন। ন ঠগিবেন, আর যদি ন ফারন যাই, বলে যদি ন বুঝি ফোয়াছা ইক্কে ইক্কে দি ফেলায়। এহন অনে নিজেও আলেম অইত ন ফারন, ফোয়াছারে বানাইত ন ফারন। তইলে অনর কর্তব্য অইলদে কি, আলেম উলামার মহব্বত গরন, হাফেজে কোরআনর মহব্বত গরন, এই মাদ্রাসা যিন আছে ইনর মহব্বত গরন। অনরার মাদ্রাসার প্রতিষ্ঠাতা, এই মাদ্রাসা প্রতিষ্ঠিত অই আলহামদুলিল্লাহ তালিমুস সুন্নাহ মাদ্রাসা। নুরানি হেফজ বিভাগ চলের। অনরার এলাকাল্লাই বুলি রে সবচাইতে এক্কান বড় নিয়ামত মনে গরি না, সবচাইতে বড় নিয়ামত। এতাল্লাই বিয়াগ্গুনর খেদমতত অনুরোধ, এই মাদ্রাসার ফাশে থাইবেন, সব সময় মাদ্রাসার সহযোগিতা গরিবেন, খিয়াল রাখিবেন। মাদ্রাসার যারা পরিচালক আছে, তারার লয় খোঁজ খবর রাখিবেন মাদ্রাসার। ইয়ান অনল্লাই বুলি রে কাল কিয়ামতর মাঠত নাজাতর উসিলা অইবো। আল্লাহ তাআলা আঁরা যা হতা হই ফত্যেকরে বুঝিয়েরে আমল গরিবাল্লাই বুলি তৌফিক দান গরক। وآخر دعوانا أن الحمد لله رب العالمين. السلام عليكم ورحمة الله وبركاته.